I believe feminism itself is not just about women, but about, like, feminist qualities, though, which both men and women have. Hi, my name is Azal. I sing. Some of you might know that. But for the people that don't know, I sing. That's mostly how you know me. So, I'm here because ICE TV has invited me over to answer some questions. I don't know what they're going to say, but since it's about Women's Day, I think they're going to be very interesting. So I'm excited. Let's see. ހިނގާތޯ އެންމެ ފުރަތަމަ ސުވާލު ބަލާލަން. އޯކޭ. އަންހެނުންނަކީ ޑްރެމެޓިކް ބައެއްތަ؟ ސުވާލަށް ޖަވާބު ދެން ގިނައިރު ނެގީމަސް އިނގޭނެ ކަންނޭނގެ މިހާރު ޑްރެމެޓިކް ބައެއްކަން. No, I'm kidding. އަޒަލަށް ހީވަނީ ބައެއް މީހުން ވަރަށް ޑްރެމެޓިކް ހެން. ދެން ބައެއް މީހުން ޑްރެމެޓިކް ނުވެދާނެ. އެ ދެން އެކަމް އަންހެނުންގެ ގޮތެއް އެކަންޏެއް ނޫން ކަންނޭނގެ އަސްލު. އެންމެން ވެސް ޑްރެމެޓިކް ވާންވީމަ ވާނެހެން އަޒަލަށް ހީވަނީ. Next question. Hopefully not that dramatic. ވަކި ގޮތަކަށް ބޮޑީ މެއިންޓެއިން ކުރަން ޕްރެޝަރ އާދޭތޯ؟ No, not really, I think. Yeah, no. ބައެއްފަހަރު އާދޭ ކޮމެންޓްސް. ހާދަ ފަލަވެއްޖެ، ހާދަ ހިކިވެއްޖެ، ބަޓް ނުއެ ބުނޭ ސީދާ ދޯ. ކުޑަކޮށް ހިއްކާލަން ވީނު. އެހެނެއް ނުއެ ބުނޭ. So, I don't think so. Okay, next question. އެންމެ އިންސްޕަޔަރިން އަންހެނުންގެ ގޮތުގަ ފާހަގަ ކުރެވެނީ ކޮން ބައެއް؟ You mean besides myself? I'm kidding. Okay. އަޒަލް އެންމެ އިންސްޕަޔަރ ވަނީ އަންހެނުންގެ ތެރެއިން، ސިންގަރސްގެ ތެރެއިން އެންމެ ކުޑައިރުއްސުރެ ވެސް އިންސްޕަޔަރ ވާ ބައެއް އެއީ އަނެއް. އެންމެ ޓިޕިކަލް އެކަމަކުވެސް އަނެއް ޓޭލަރ ސްވިފްޓް، ކޭޓީ ޕެރީ، އެމީހުން ދޯ އަންހެނުންގެ ތެރެއިން. ދެން ފިރިހެނުންގެ ތެރެއިން އެއަށްވުރެ މާ ކުޑައިރަށް ދަނީ މި، ލައިކް، ވަރަށް 90s ބެކްސްޓްރީޓް ބޯއިޒް، އެންސިންކް ކަހަލަ، those people. But since the question was އަންހެނުންގެ ގޮތުގަ ފާހަގަ ކުރެވޭ މީހުން، I'm going to go with Taylor Swift. އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރަން ޖެހޭތަ؟ ޔެސް. ބިކޮޒް ފިރިހެނުންގެ ދުވަހެއް އިނދޭ، އެހެންވީމަ އަންހެނުންގެ ދުވަހެއް ވެސް އިންނަން ވާނެނު އަސްލު. ނެކްސްޓް. ތީ ހޯޕްލެސް ރޮމޭންޓިކް އެކޭ ބުނެވޭނެތަ؟ I don't want to answer this question. Yes, I love romantic movies. I love rom-coms ބޮޑަށް ދޯ. So, yeah, I think I am a hopeless romantic. އެކަމް ނުބުނައްޗޭ އެކަކު ކައިރިވެސް. ނެކްސްޓް. ފެމިނިސްޓެކޭ ބުނަން ލަދުގަނޭތަ؟ އެކަމަކު ފެމިނިސްޓެކޭ ބުނަން ލަދު ނުގަތަސް، I believe that there is a different meaning of feminism that I employ. އަޒަލް ގަބޫލު ކުރާ ގޮތުގަ އަންހެނުންނަށް ހުރިހާ ކަމެއް ވާނެ ބުނެ، އަނެއް ނިކުންނަން ޖެހެނީ ހަމައެކަނި އަންހެނުންނެއްވެސް ނޫން. އަނެއް އަންހެނުންނާ ފިރިހެނުންނާ އަނެއް ދެބައިން ވެސް އެބަ ޖެހޭ އެކަލަ މި އީކުއަލިޓީއަށްވުރެ ބޮޑަށް އިކުއިޓީ ދޯ އެކަލަ. Not exactly just fighting for women's rights, because ބައެއްފަހަރު ހަމަ މެންސް ރައިޓްސް ވެސް ހުރޭ ކޮންމެސް ވަރަކަށް އިގްނޯ ކުރެވިފަ. So, I believe feminism itself is not just about women, but about, like, feminist qualities, though, which both men and women have. Next. އަންހެނުންނަށް މަލާމަތްކޮށް ހަދާ މީހުންނަށް ބުނެލަން ބޭނުންވަނީ ކީކޭ؟ Honestly, I have nothing to say. ވަރަށް ގިނައިން އެ މަންޒަރު ފެނޭ. ދެން އެކްސްޕީރިއެންސް ވެސް ކުރެވޭ. އެކަމަކު، އަނެއް، އަޒަލްއަށް ފެންނަ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ އިގްނޯ ކޮށްލުން. Because it probably makes them feel worse than the way you feel though. And އަސްލު އޭތި އެހާ ބޮޑަށް ދެން އިތުރަށް އަނެއް އެއްޗެއް ބުނެފިއްޔާ އަނެއްކާ އިތުރަށް މައްސަލަ ގޯސްވެސް ވެދާނެ. So I prefer to walk away, but at the same time އެއްޗެކޭ ބުނެފިއްޔާމުން ގޯހެއް ނުވެވާނެ is what I believe. އެކި މީހުން ރެސްޕޮންޑް ކުރާނެ އެކި ގޮތަށް. So ހަމަ if somebody is doing something that definitely shouldn't be done, if you feel harassed or anything, ހަމަ ބުނުން އެންމެ ރަނގަޅުވާނެ. Next. ދުވަހަކުވެސް މީހަކު ފޮށުނުތަ؟ That includes, like, name calling, right? Because that, yes, ވަރަށް ގިނައިން ގޮވާ ހަމަ. Which makes me uncomfortable, but it happens. Only two left. Okay. އަންހެނުންނަކީ ބަދިގޭގަ ތިބެންޖެހޭ ބައެކޭ މީހަކު ބުނެފިއްޔާ ބުނާނީ ކީކޭ؟ Well, I like the ބަދިގެ, but I don't have to stay there all the time. އެހެން ބުނެފިއްޔާމުން، I don't know what I would say, but I feel a lot of offense at this. Okay, next. އަންހެނުން ގާލީ ވާންޖެހޭ ކަމަށް ގަބޫލު ކުރަންތަ؟ I'm confused. އަންހެނުން ގާލީއެއް ނޫންތަ ވާނީކީ، because girl equals އަންހެން. But I get what the question is saying, but it literally means the same. So, like, there's nothing wrong with being girly in that context. Then it's up to you, like, how you dress, މިސާލަކަށް ނޫނީ how you act, what you wear, what you say. There's nothing wrong with being girly. That was scary, and I did not like some of it, and some of it was fun. Oh, and happy Women's Day. އަހަރުން އަންހެން ކުދިން ބޭނުން ވަނީ އަމިއްލަ މީހާޔަށް އަސްލު ރީތިވާން. ކޮންމެހެން ސޮސައިޓީއަށް ބަލާފަކާ ނޫން. ސޮސައިޓީން އެ ގޮތެއް ނުވެސް ނިންމޭނެ. ހާއި، އައްސަލާމް އަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ ނުޒްހަތް ޝުއައިބް، ނުޒޫ. އެންމެންނަށް ވެސް އިނގޭނީ، އެއްބައި މީހުންނަށް އިނގޭނީ ނުޒޫ މި ފިލްމު ކުޅޭ މީހެއް ގޮތުގަ، އަނެއްބައި މީހުންނަށް އިނގިދާނެ ނުޒޫ މި ނަށާ ކުއްޖެއް ގޮތުގަ. މިއަދު މިތަނަށް އައިސް މީނީ އައިސް ޓީވީން ނުޒޫއަށް ގުޅާފަ ނުޒޫއަށް ހާއްސަ ސުވާލުތަކެއް އެބަހުއްޓޭ. އަންހެނުންގެ ދުވަހާ ހާއްސަކޮށް ބާއްވާ އިންޓަވިއުއަކަށް ނުޒޫ ބައިވެރިވާ. ނުޒޫއަކަށް ނޭނގެ ސުވާލުތަކަކީ ކޮބާ ކަމެއްވެސް. ވަރަށް ހަމަ މިތަނަށް އައި ފަހުން އެނގުނީ ނުޒޫއަށް ހަމަ ވަރަށް މުހިއްމު ސުވާލުތަކެކޭ ވެސް ބުނީ. ދެން މިހާރު މިނީ ހަތަރެސްފައި ފިނިވެފަ. ހިނގާ ފުރަތަމަ ސުވާލަށް ދާން ދޯ. ވަކި ސްޓޭންޑަޑް އޮފް ބިއުޓީއަކަށް އަންހެނުން ފައްތަން ސޮސައިޓީން މަސައްކަތް ކުރާ ކަމަށް ގަބޫލު ކުރަންތަ؟ ސޮސައިޓީންނެއް ނޫން ކަންނޭނގެ އަސްލު. އަންހެން ކުދިން، އަހަރުން އަންހެން ކުދިން ބޭނުން ވަނީ އަމިއްލަ މީހާޔަށް އަސްލު ރީތިވާން. ކޮންމެހެން ސޮސައިޓީއަށް ބަލާފަކާ ނޫން. ސޮސައިޓީން އެ ގޮތެއް ނުވެސް ނިންމޭނެ. އަހަރެން ނުޒޫ ނުކުންނަން އެބަ ބޭރަށް މޭކަޕެއް ނުކޮށްވެސް. އެ މުހިއްމެއް ނޫނޭ. އަމިއްލަ މީހާޔަށް ރީތިވުން އޭގަ މުހިއްމޭ. ޕްރޮފެޝަންއެއްގެ ގޮތުގަ ނޫނީ ކެރިއަރެއްގެ ގޮތުގަ އަންހެނުންނަށް ނުކުރެވޭނެ މަސައްކަތެއް ހުންނާނެ ކަމަށް ގަބޫލު ކުރަންތަ؟ އަންހެނުންނަކީ އަސްލު ވަރަށް ސްޓްރޯންގް ބައެއް. ކުރަން ކަމެއް ހިތުއަޅައިފިއްޔާ އެކަމެއް ކުރާނެ. އެއީ ނުޒޫއަށް އިނގޭ އެއްޗަކީ. ނުޒޫ މިހާތަނަށް އައިރު މާ ބައިވަރު މަސައްކަތެއް ނުކުރަން. ނަށާފަ ފިލުމު ކުޅެފަ އެއީ ނުކިޔާނެ ދޯ. މީހުން ނުދެކޭ އެ މަސައްކަތެއްގެ ގޮތުގަ. ދެން ގޮތަކަށް ބުނަންޏާ އެންމެ ބުރަ މަސައްކަތް އަސްލު ކުރަނީ އަންހެނުން. މިހާރު ގޮތަކަށް ބުނަންޏާ ވެމްކޯ ހިނގާ ބަލަން، ވެމްކޯއަށް ބެލިޔަސް ވެމްކޯގަ ވެސް އަންހެނުން ކުނިކަހަން ނުކުމެ އުޅޭތަން ފެންނަނީ. ދަންވަރު ގަޑީގަ ނިދިކޮޅު ގެއްލުވާލާފަ ވިޔަސް ފިރިހެނުން ކުނި ނަގަން އަންނަނީ. ސޯ އޭގެ ހަމަ ބުރަ މަސައްކަތް ކުރަނީ އަންހެނުން. އެހެންވެ އަންހެނުންނަށް ނުކުރެވޭނެ ކަމެއް އަސްލު ނޯންނާނެ. ރާއްޖޭގަ އަންހެނުންނަށް ބޭނުން ދާއިރާއަކުން ކުރިއަށް ދިއުމަށް ފުރުސަތު އެބަ އޮތްތަ؟ ބޭނުން ދާއިރާއަކުން ކުރިއަށް ދެވުމުގެ ފުރުސަތު އެމީހަކު ބޭނުން ވެއްޖެޔާ އެބަ. އެއީ މިސާލަކަށް މުޖްތަމަޢު މީހުން ކިޔާނެ އެއްޗަކަށް ނުވިސްނާ އުޅެން ވެއްޖެޔާ ދެވިދާނެ ބޭނުން ދާއިރާއަކުން ވެސް ކުރިއަށް. އެކަމު ރަނގަޅު ކަމެއް މިސާލަކަށް އަސްލު އަންހެން ކުއްޖަކަށް ބޭނުން ވަރަށް ބޮޑަށް ސަޕޯޓް. އެކަމު ސަޕޯޓް ނުލިބިޔަސް މިހާރު މި ޖެނެރޭޝަނަށް ވިސްނާފަ ވަރަށް ބައިވަރު ކުދިން ހަމަ އަމިއްލަ ބޭނުންވާ ދާއިރާއަކުން ކުރިއަށް އެބަދޭ. ތީ ވަރަށް އިމޯޝަނަލް މީހެއްތަ؟ ތެދެއް. އަސްލު ވަރަށް އިމޯޝަނަލް ވާނެ. އެކަމް ވަރަށް ވަރުގަދަ ވެސް ވާނެ. ނުހުންނާނެ ނުވެ ރޯނަ. އަންހެނުންނަކީ އިންޑިޕެންޑެންޓް ބަޔަކަށް ވާން ޖެހޭތަ؟ ޔެސް. ނުޒޫ މިހާރު ގަބޫލު ކުރާ ގޮތުގަ މި ވަރަށް ބައިވަރު ފިލްމު ބަލާ މީހުން އެއްކަލަ ކީކޭތަ ބުނާނީ؟ ފިލްމު ބަލަނީ އެއްކަލަ ބޭރު މީހުން ހަދާ ފިލްމާ އެއްޗިހި. ލާން ވަނީ ބޭނެ މީ ފަރަންޖީ އެއްޗިހި. އެކަމު ވިސްނުން ހުންނަނީ ހަމަ ކުރީގެ ގޮތަށް. މިސާލަކަށް ބުނަންޏާ މި ސުވާލު، އަންހެނުންނަކީ އިންޑިޕެންޑެންޓް ބަޔަކަށް ވާން ޖެހޭނެތަ؟ އަންހެނުން މަސައްކަތް ކުރަން ނުކުމެއްޖެޔާ އަންހެނުން ވިސްނާނެ ވަރަށް ބައިވަރު ކަންތައްތަކަކަށް. މިސާލަކަށް ނުޒޫ ވިސްނާ، ނުޒޫ ހަމައެކަނި މަސައްކަތް ކޮށްގެން ނުޒޫއަކަށް ނޫން ރަނގަޅު ކުރީކީއެއް. ނުޒޫގެ ފެމިލީއަށް ވެސް ނުޒޫ ހެލްޕް ކުރީ. މިހާރު ފިރިހެން ކުއްޖެއް ވެއްޖެޔާސް ނުބުނާނެ ފިރިހެން ކުދިން އެހެންނެކޭ. އެކަމް އަންހެން ކުއްޖަކު މުޖްތަމަޢަށް އަސްލު ނުކުމެ އަމިއްލަ އިންޑިޕެންޑެންޓް ވެގެން ނުކުމެއްޖެޔާ އެމީހުންގެ ފަރާތުން ކުރާ ފައިދާ ވަރަށް ބައިވަރު މީހުންނަށް ބޮޑު އަސްލު. ނުޒޫ ގަބޫލު ކުރާ ގޮތް. އަންހެން ކުއްޖަކަށް ވީމަ ދުވަހަކުވެސް ޑިސްކްރިމިނޭޝަންއާ ކުރިމަތިލާން ޖެހުނުތަ؟ ކުޑައިރު ހިތަށް އަރާ ދޯ. މަންމަ ބުނާނެ. އޭނަ މީ އަންހެން ކުދިން ގިނަ އޮޅި ގިރާ ކުރީމަ، އަންހެން ކުދިން ބޭރުގަ އުޅުނީމަ ބަނޑެއް ވެސް ލާނެޔޭ. ފިރިހެން ކުދިން ބޭރުގަ ކިތަންމެ ވަރަކަށް އުޅުނަސް ފިރިހެން ކުދިންނަށް ބަނޑެއް ނުލާނެޔޭ. ދެން މިކަހަލަ ވާހަކަތައް އިވިފަ ހުރީ. އެއަކަށް ނުޒޫއަކަށް ހިޔެއްނުވޭ. ނުޒޫ އަބަދުސް ވިސްނީ ދޯ. އަމިއްލައަށް ވިސްނަން ހެޔޮ އެ އަންހެނަކަސް ފިރިހެނަކަސް ރަނގަޅަށް ވިސްނޭ ކަމަށް ވަންޏާ އެއްވެސް ކަމެއް ހަމަ ގޯހަކުން ނުދާނެ. މިސާލަކަށް ބުނަންޏާ އެއްބައި ފަހަރު ހިތަށް އަރާ އައިނެ މި ފިރިހެން ކުއްޖަކަށް ވީނަމޭ ކުޑައިރު އެކަމު. މިހާރު އެކަމު އަންހެން ކުއްޖަކަށް ވީތީވެ ހަމަ I'm ހަމަ glad that I'm a girl, woman. އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރަން ޖެހޭތަ؟ ކޮންމެ ފާހަގަ ކުރާކަށް ނުވެއް ޖެހޭ. އެންމެ ދުވަހެއް ނޫން، ހަމަ އަބަދުވެސް ޖެހޭނެ އެޕްރިޝިއޭޓް ކުރަން. މިސާލަކަށް އަންހެނު، އޭނަ މީ އަންހެނަކީ މަންމައެއް، އަންހެނަކީ ދައްތައެއް، އަންހެނަކީ އަންހެނު. އެހެންވެ އެހެން ކަމަށް ވަންޏާ އެމީހުންގެ ޒިންމާތައް ވަރަށް ބޮޑުވޭ. ހެޔޮ މަސައްކަތްކޮށްފަ ގެޔަށް އައިސް އޭނަ ކަޖޭ ގޭގަ މަސައްކަތް ވެސް ކުރަން. އެ ހުރިހާ ކަމެއް އަންހެން މީހާ ކުރާ ކަމަށް ވަންޏާ ކޮންމެ ދުވަހަކީ ވެސް ހަމަ އެޕްރިޝިއޭޓް ކުރަން ޖެހޭނެ ދުވަހެއް. ދެން އޯވަރޯލްކޮށް ބަލާ ކަމަށް ވަންޏާ އެއް އަހަރުގެ އެއް ދުވަސް ހާއްސަކޮށް ހުރިހާ އަންހެނުންނަށް ސްޕެޝަލީ މި އިންނަނީ. އެއީ ހީވަނީ އެ ދުވަހު ރަނގަޅުވާނެ ކަންނޭނގެ އެންމެނަށް ވެސް އެޕްރިޝިއޭޓް ކޮށްލުން. އަންހެން ކުއްޖަކަށް ކައްކަން ނޭނގުމަކީ މައްސަލައެއްތަ؟ މީ ނުޒޫއަށް ހަމަ ގެރެންޓީ ނުޒޫއަށް ޖަވާބެއް އެއްޗަކަށް. ނުޒޫއަކަށް ނޭނގޭ ކައްކާކަށެއް. ނުޒޫ ކުޑައިރު މަންމަ ރޮށި ފުށްމޮޑެ ދިނީމަ ދަނީ، ފުށްމޮޑެ ދިނީމަ ދަމާފަ ޗާޓެއްހެން ދެމުނޭ ބޯތަށި ބަނދާ ކަފާލާފަ އެންމެނަށް ވައްކޮށް ރޮށި ވެސް ދީފަ ހުންނާނެ. އެކަމް އެއީކީ މައްސަލައެއް ނޫނޭ. ކައްކަން ނޭނގުމަކުން މިހާރު އުޅޭ ފިރިހެން ކުދިން ކައްކާވެސް. ނުޒޫއަށްވުރެ ނުޒޫ ފިރިމީހާވެސް މޮޅު ކައްކަން. އެހެންވެ ކައްކަން ނޭނގުމަކުން އެއްވެސް މައްސަލައެއް ނެތްކަންނޭނގެ. ދެން އެއްބައި މީހުންނަށް ހީވެދާނެ އަންހެން ކުއްޖެއްވީމަ ކައްކަން އިނގެން ޖެހޭނެ. އެހެނެއް ނޫން. އަންހެން ކުދިންނެކޭ ފިރިހެން ކުދިންނެކޭ ހަމަ އެންމެންވެސް ކައްކަން އިނގެން ޖެހޭނެ. އަމިއްލައަށް ބަނޑުހައިވީމަ ކައްކައިގެން ކެއުން އެއީ އެންމެންނަށް ވެސް އިނގެން ޖެހޭނެ ކަމެއް. ކޮންމެހެން އަންހެން ކުއްޖެއްވީމަ ކައްކަން ނޭނގުނީމަ މައްސަލައެއް ނޯ. ނުޒޫ މިސާލަކަށް ދަނބިދަރިއެއް ލިބުނަސް، އަންހެން ދަނބިދަރިއެއް ލިބުނަސް ކައްކަން ނޭނގުނަސް އޯކޭ ހަމަ އިނގޭ. މުސްތަގުބަލުގަ. ދުވަހަކުވެސް މީހަކު ފެޓް ޝޭމް ކުރިތަ؟ އަބަދުވެސް. އަބަދުވެސް މަގުމަތި ނުކުމެ އޭ ނުޒޫ ހާދަ ފަލަވެފަ. ޝޭމެއް ނޫން ކަންނޭނގެ ދޯ އެއީކީ. އަސްލު ނުޒޫއަށް އަންނަ ޗޭންޖެސް ނުޒޫ އަބަދު ނުޒޫ ފެނިފެނި ނުޒޫއަށް ނޭނގިދާނެ. އެކަމު ކުރިމަތީގަ ހުންނަ މީހާޔަށް މިހާރު އެހާ ދުވަސް ކޮށްލާފަ ފެނި ހާދަ ފަލަވެއްޖޭ މިހާރު. ނުޒޫ ވެސް އިނގޭ ނުޒޫ ފަލަކަން. އެއީ މައްސަލައެއް ނޫން. ފަލަވާނެ ދޯ ކަންޏާ. ހިތްހަމަޖެހުން ލިބެންޏާ ކައިގެން ފަލަވާނީ. އެންމެ ދެރަވަނީ މީހުން ކީކޭ ބުނީމަ؟ ނުޒޫ އެންމެ ފަހުން ދެރަވީ، ނުޒޫ ނުވޭ މީހުން އެއްޗެހި ކިޔާން ދެރަ. މިސާލަކަށް ދެރަވަންޏާ ދެރަވާނީ، މިސާލަކަށް ހަމަ މި ބުނާހެން ނޮޓް އެޕްރިޝިއޭޓިން. މިސާލަކަށް މީހަކަށް ކަމެއް ކޮށްދެނީ، އެމީހަކު ފަރާތުން ބައިބައިވަރު އެއްޗިސްތަކެއް ލިބޭކަށް ނޫން. އެޒް އަ ގާލް، ކޮންމެ އަންހެން ކުއްޖެއްގެ ފިރިހެނެއްގެ ކޮންމެ މީހެއްގެ ހުންނާނެ އެކްސްޕެކްޓޭޝަންތަކެއް. މިސާލަކަށް ނުޒޫ މީހަކަށް ރަނގަޅަށް ކަމެއް ކޮށްދެން އެޓްލީސްޓް ތެންކް ޔޫ ބުނުން އެއީ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ކަމެއް. އެ އެޕްރިޝިއޭޓް އޭތި ނުލިބޭތީވެ އެކަމަށް ހަމައެކަނި ދެރަވަނީ. މީހުން ކިޔާ އެއްޗިއްސަށް ވިސްނާގެން ނޫޅެވޭނެ. އެހެންވެ މިކަންފަތުން ވައްދާ މިކަންފަތުން ނެރެލަނީ ހަމަ. އެއީ ދަސްކުރި ގޮތް. ދެން ސޯ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ވަރަށް ފަން. ހެޕީ ވުމަންސް ޑޭ. Yeah, I think it's really important ކުޑަކުދިންނަށް ވެސް ދައްކަދޭން that there's a special day for us to celebrate women all around the world, not only ދިވެހިރާއްޖެ, the things that women has done that's changed the world for all of us. Hi, I'm Nabaha. I'm a badminton player. And Women's Day ގުޅިގެން އައިސް ޓީވީ invited me to answer a bunch of questions. And I'm a little nervous, but here we go. އަންހެނަކަށް ވީމަ މިހާތަނަށް މީހަކު ބުނި އެންމެ ދެރަ ބަހަކީ ކޮބާ؟ I guess I never really let anybody tell me that being a woman is not gonna let me go anywhere I want in my career. So އަނެއްހެން ދެރަ ބަހަކަށް ނުބުނޭ ކަންނޭނގެ އެއްވެސް މީހަކު އެއްވެސް އެއްޗެކޭ. ޕިންކް ކުލަ ރީތި އަންހެނަކަށް ވީމަތަ؟ Not really. I mean, ފިރިހެނުންނަށް ވެސް ރީތިވެދާނެ ދޯ. ވިމެން އެމްޕަވަރމަންޓަކީ ކޮބާކަން އިނގޭ؟ ވިމެން އެމްޕަވަރމަންޓޭ ބުނީމަ، I think އެންމެ ފަސޭހަ ގޮތަކަށް އެކްސްޕްލެއިން ކޮށްދެވޭނީ، it's like އެވެއާނަސް އަންހެނުންނަށް، ލައިކް މިހާރު ދުނިޔޭގެ އެބަ ވަރަށް އަންހެނުންނާ ފިރިހެނުންގެ ވަރަށް ތަފާތު ކުރުންތަކާ އެއްޗިހި. އެ އެއްޗިހިން އަސްލު އަންހެނުންގެ މައިންޑްސެޓް ނެރެދީ، ފިރިހެނުންނަށް ވެސް އަންހެނުންނަށް ވެސް ކިޔާދިނުން ކަންނޭނގެ ދެޓް އަންހެނުންނަކަށް ވީމަ ވަކި ފިރިހެނުންނަކަށް ވުރެ ވެސް ދަށެއް ނޫނޭ. Whatever we wanna do, we can do it within ourselves އެ ހަމަ. ރޮމޭންޓިކް ފިލްމް ބަލާފަ އާންމުކޮށް ރޮއެ ހަދަންތަ؟ It doesn't matter ރޮމޭންޓިކް ވިޔަސް ނޫންވިޔަސް. I cry ހެރީ ޕޮޓަރ ބަލާ ކޮންމެ ފަހަރަކު. ސޯ، ކޮންމެ ފިލްމެއް ބެލިޔަސް ރޯ، if there's a sad scene. ރާއްޖޭގަ އަންހެނުންގެ ހައްގަށް މީހުން އަރައިގަންނަ ކަމަށް ގަބޫލުކުރަން؟ Yes, very much. 'Cause ވަރަށް ފަހަކަށް ދަންދެން as an athlete, I think އެގޮތަށް ކަންނޭނގެ ނަބާ ބޮޑަށް ވާހަކަ ދެއްކެވޭނީ. އަނެއް އެތްލީޓްސްއަށް އެންމެ ފުރަތަމަ މުސާރަ ދޭން ފެށިއިރުވެސް، އިންނަނީ ފިރިހެން ކުދިންނަށް 1000 ރުފިޔާ އިތުރަށް ކޮންމެ ފަހަރަކުވެސް ލެވެލްތަކަށް ބަހާއިރަށް އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނަށް ދިނުން. ސޯ، އެގޮތަށް ބަލަންޏާ that's also އަންހެނުންގެ ހައްގުތަކަށް އަރައިގަތުން ކަންނޭނގެ. ވަރަށް ފަހަކަށް އައިސް އޭތިވެސް ޗޭންޖްވެފަ މިހާރު ފިރިހެން ކުދިންނާ އަންހެން ކުދިންނަށް އެތްލީޓްސްއަށްވެސް އެއްވަރަކަށް މުސާރަ ލިބުން ދަނީ. That needs to change. Got few more to go. އަންހެނަކަށް ވީމަ ތި ޕްރޮފެޝަންގަ އަންނަ ގޮންޖެހުންތަކަކީ ކޮބާ؟ ދެންމެ މި ބުނި ކަހަލަ ގޮތްގޮތް ކަންނޭނގެ އަސްލު ބޮޑަށް ވަނީ. ބެޑްމިންޓަން ތެރެއިން ވެސް ވަރަށް ފަހަކަށް އަންނަން ދެން ހަމަ އޮންނަނީ ނެޝަނަލް ޓޯނަމަންޓް ވިން ވިޔަސް، އޭގެ ޕްރައިޒް މަނީއަކަށް ލިބޭއިރު އަންހެން ކުއްޖާ ލިބެނީ މަދުން، ފިރިހެން ކުއްޖާ ލިބެނީ ގިނައިން. ދެން I think ނަބާމެން ވެސް މިހާތަނަށް ނަބާ ނަބިޔާ ދެމީހުން ވެގެން އިންޓަރނޭޝަނަލް މުބާރާތްތަކުން ވެސް ގިނަ ރިޒަލްޓްސް ގެނެސް ހުރީ އަންހެން ކުޅުންތެރިން. ދެން އެހެންމަ އެ އެއްޗިއްސާ ހެދި ކަންނޭނގެ މިހާރު those things are also changing. We can see quite a bit of change within the profession as well. ސޮސައިޓީން އަންހެނާއި ދޭތެރޭ އޮންނަ މިސްކޮންސެޕްޝަނަކީ ކޮބާ؟ I guess ހަމަ ސޭމް ތިންގް ދޯ، ދެޓް އަންހެނަކަށް ވީމޭ ކިޔާފަ we are really not capable of going forward in our own careers, or that we need a man to help us guide there. އެކަހަލަ ކަންކަން ކަންނޭނގެ ބޮޑަށް އޮންނަނީ. އެންޑް ލާ އެއްޗިހާ ބެހުން، ކުރިއަށްދާނެ ކެރިއަރއަކާ ބެހުން، އެކަހަލަ ކަންކަން ދެން ބޮޑަށް އޮންނަނީ، I think. އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރަން ޖެހޭތަ؟ Yeah, I think it's really important ކުޑަކުދިންނަށް ވެސް ދައްކަދޭން that there's a special day for us to celebrate women all around the world, not only ދިވެހިރާއްޖެ ދޯ. Things that women has done that's changed the world for all of us. ތީ ވަރަށް ގަދަ މޭކަޕް ކުރާ ކުއްޖެއް. No, I think you can see. I don't know how to do it. This is the best I can do. Last one. ތީ އިންޑިޕެންޑެންޓް ކުއްޖެކޭ ބުނެވެންތަ؟ Yeah, I think I can say I'm pretty independent. So, ސްކޫލް ނިމުނު ފަހުން I started my own badminton career. Then އޭގެ ފަހުން I think I can say I'm quite a bit financially independent as well, 'cause I started earning. ދެން މިހާރަކަށް އައިސް ބެޑްމިންޓަން ކުޅެގެން ވެސް، އޯ ކޮންމެ ސްޕޯޓެއް ކުޅެގެން ވެސް we are earning quite a little bit. ދެން އެހެން ހުރިހާ ކަމެއްގަވެސް I think my parents also allowed me to be very free with whatever I choose to do with my life. So މަންމަމެންނާ ހެދި ކަންނޭ ބޮޑަށް I am the way I am. So I'm really grateful for them. That's all of the questions. So, happy Women's Day to everyone out there. މީހަކު ފޮށޭއިރު, it feels like you are just being viewed as something that's, you know, just a sexual being. But that's not true, though. You are your own person, you have your own life, you have been through a lot of things. So that's not the only thing that makes you you. Hi, I'm އިންޝާ. އިންޝާ މީ ލަވަ ކިޔުންތެރިއެއް. ގިނައިން ޕަރފޯމް ކޮށްފަ ހުންނާނެ ރިސޯޓްސްގަ. ދެން ހުންނާނެ ބައެއް ލަވަތައް ރިކޯޑް ވެސް ކޮށްފަ. So you might have seen me on YouTube, Instagram, SoundCloud ވެސް ތަންކޮޅެއް ކުރިން އިންނާނެ. މިހާރު އެހާ އަޕްޑޭޓެއް ނުވާނެ އެކަމު ހުންނާނެ. ދެން އައިސް ޓީވީން އިންޝާ އިންވައިޓް ކުރީ to answer some questions about Women's Day. So I'm excited and also a bit nervous. Okay. So here are the questions. އަދި އިންޝާއަކަށް ނުފެނޭ އެއްވެސް ކުއެސްޗަނެއް. So you'll be seeing my actual reaction to each question. Okay, so let's check it out. އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރަން ޖެހޭތަ؟ Yes, of course. އަންހެނުންގެ ދުވަސް ފާހަގަ ކުރުމަކީ ވަރަށް އިމްޕޯޓެންޓް ކަމެއް، as I believe, because we all come from women. So that should be a big enough reason to celebrate it, because women are that strong to actually breed an entire nation. So yes, އަންހެނުންގެ ދުވަސް ފާހަގަ ކުރަން ހަމަޖެހޭ. އަންހެނުންނަކީ ބަލިކަށި ބަޔެކޭ ބުނާ އަޑު ދުވަހަކުވެސް އެހިންތަ؟ Yeah. Sadly. ވަރަށް ގިނައިން އަޑުއިވޭ. ވަރަށް ގިނަ މީހުން އެހެން ކިޔާފަ ހުރޭ. އިންޝާ ދިމާލަށް ވެސް ކިޔާފަ އެބަހުރޭ. ޖޯކެކޭ ބުނާނެ އެކަމު ވެސް އެހެން ކިޔާފަ އެބަހުރި. ދެން އެހެން ބުނާއިރު ވެސް ވަރަށް ދެރަވޭ and also offend ވެސް ވޭ، because އަންހެނުންނަކީ ބަލިކަށި ބައެއް ނޫން އެއްވެސް ގޮތަކަށް. އަންހެނުންނަކީ ވަރަށް ސްޓްރޯންގް ބައެއް. We might be the more emotional gender, but still, when we look at the history of how women have been treated, މިހާރަށް ބަލާއިރު، compared to that history, we have been taught not to be so emotional and not to be so, like, offended about jokes. So, އެގޮތަށް ބަލާއިރުވެސް women are not ބަލިކަށި at all, 'cause we are able to handle a lot of things. ޕްރޮފެޝަން އެއްގެ ގޮތުގަ ނޫނީ ކެރިއަރެއްގެ ގޮތުގަ އަންހެނުންނަށް ނުކުރެވޭނެ މަސައްކަތެއް ހުންނާނެ ކަމަށް ގަބޫލު ކުރަންތަ؟ އަސްލު ގަބޫލެއް ނުކުރަން. 'Cause ކޮންމެ ޕްރޮފެޝަނެއް ވެސް، ކޮންމެ ކެރިއަރަކަށް ވެސް ބޭނުންވާނެ، ކޮންމެ މީހަކަށް ވެސް ބޭނުންވާނެ some sort of education, some sort of training. And I feel like ކޮންމެ މީހަކަށް ވެސް ހަމަ އެމީހެއް ބޭނުންވާ ކަމެއް ކުރެވޭނެ، regardless of their gender, regardless of whether they are a woman or a man. So މިސާލަކަށް when you look at construction ކަހަލަ މަސައްކަތް, that is usually not seen as a womanly job. But I still believe that if a woman wants to do it, she can. If she gets the proper education, if she gets the proper training, if she gets the proper opportunities to do it, then she can. There isn't anything a woman can't do just because she's a woman. So I don't believe that. އަންހެނެއްގެ ރޯލް ނޫނީ ޒިންމާ އޮންނާނީ އެކަނި ގޭގަ ކަމަށް ގަބޫލު ކުރަންތަ؟ No. Okay, I'll take my own life example from this. I come from a very matriarchal family. Like, އީޝާ ފެމިލީގަ ގިނައިން ތިބެނީ އަންހެނުން. So I have seen how a lot of women are able to work and also, like, juggle that work-life balance. And އެއްވެސް ފަހަރަކު ނުދެކެން ހެންޑަލް ނުކުރެވޭ ތަނެއް. So, އެއްފަހަރު ބަލާލަން އިނގޭ ކޮށް. So, yeah, އެކަނި ގޭގަ ކަމެއް ގަބޫލެއް ނުކުރަން. ކޮންމެ މީހެއް ވެސް، like, they should do what they want to do in their life. So, regardless of their gender, like, you should do what you want to do. It doesn't really matter if you are a woman or not. It shouldn't be a limitation to, like, achieve your dreams. So, it's not that އަންހެނަކަށް ވީމަ ގޭގަ އެކަންޏޭ ހުންނަން ޖެހޭނެ. އެއީ ވަރަށް ކުރީގެ ވިސްނުމެއް އީޝާ ދެކޭ ގޮތުގަ. އަންހެނުންނަކީ ރަނގަޅު ލީޑަރުންނަށް ވެވޭނެ ބައެއްތަ؟ ޔެސް. އީޝާ ޔުނީގަ އުޅުން އިރުވެސް ގިނަ ފަހަރަށް އަންހެން ކުދިން are the ones who step up to actually be the leaders. މިސާލަކަށް ގްރޫޕް މަސައްކަތެއް ވިޔަސް. So, yeah, I think women are very capable leaders. ކަންކަން ދަސްކުރަން ޖެހެނީ އަންހެނަކަށް ވީމަތަ؟ ކައްކަން ދަސްކުރަން ޖެހެނީ އަންހެނަކަށް ވީމަތަ؟ ނޯ. ކައްކަން ދަސްކުރަން ޖެހެނީ ކޮންމެ މީހެއް ވެސް. މިސާލަކަށް، if you want to live alone, if you want to be a responsible adult, I think you have to learn how to cook for yourself. ހަމައެކަނި އަންހެނަކަށް ވީމައެއް ނޫން. ލައިކް، އަންހެނުންނަކީ ނޯކަރުންނެއް ނޫން ދޯ. ގޭގަ ކޮންމެ ބައެއްވެސް ކައްކަން ދަސްކުރަން ޖެހޭނެ. އެއީ އަސްލު when I think of a man cooking, I feel like it's a very attractive thing too. 'Cause I think it's because it's not very common though. And when a man cooks, it shows that that person is actually very responsible, like, responsible enough not to depend on their mother or any woman to cook for them, clean for them. އެކަހަލަ ކަންތައް އަސްލު އެ އަމިއްލަ މީހާ ކުރަން ދަސްކުރަން ވާނެ ކަންތައްތައް އެއީ. އެހެން ނޫނީ ވަރަށް އުނދަގޫވާނެ އެކަނި އުޅެން. އެންޑް އެކަނި އުޅުމަކީ އަސްލު ވަރަށް، I think that's a very important thing to do in your life, at least once. Next question. މާ ގަދައަށް މޭކަޕް ކުރުމަކީ މައްސަލައެއްތަ؟ ނޯ. It's a weird thing. މޭކަޕް ނުކޮށް ހުންނަ އިރުވެސް ކަމަކު ނުދޭ، މޭކަޕް ކުރީމަ ވެސް ކަމަކު ނުދޭ. ސޯ އަސްލު، so just do what you want. Either way އެކަމެއް ލައިކް ނުވާ ބައެއް އަބަދުވެސް ހުންނާނެ. So there's nothing you can do about it. މާގަދައަށް މޭކަޕް ކުރުމަކީ ވެސް މައްސަލައެއް ނޫން، މޭކަޕް ނުކުރުމަކީ ވެސް މައްސަލައެއް ނޫން. If you do what makes you feel good, then that should be it. Like, that shouldn't be a problem. އެހެން މީހެއް ވިސްނާ ގޮތަކަށް ނުބަލާ، އެހެން މީހެއް ބުނާނެ އެއްޗަކަށް ނުބަލާ، ހަމަ އެމީހާއަކަށް ނޫން ދޯ. It's not their life, it's your life ދޯ. ސޯ، މާގަދައަށް މޭކަޕް ކުރުމަކީ ވެސް މައްސަލައެއް ނޫން. ޕީއެސް ކުޅެން އިނގޭތަ؟ ޕީއެސް އިން ނެޓްފްލިކްސްއަށް ދާން އިނގޭ. ބަޓް ޕީއެސް ކުޅޭކަށް ނޭނގެ. އެކަމް it's not, I don't think it's difficult. You just press up. Okay, maybe it's not that, I mean, it's not that easy, but ޕީއެސް ކުޅޭކަށް ނޭނގެ. އެކަމް އިނގޭ ބައިވަރު އަންހެން ކުދިން ޕީއެސް ކުޅެން އިނގޭ. Once again, it's not limited to what gender you are. So, އަސްލު މީވެސް ދެން ސްޓީރިއޯޓައިޕެއް ދޯ، އަންހެން ކުދިންނަށް ގޭމް ކުޅެން ނޭނގޭ. ސޯ، ނޯ. ޕީއެސް ކުޅޭކަށް ނޭނގެ. އެކަމް ދީފިއްޔާ ކުޅޭނަން. ދުވަހަކުވެސް މީހަކު ފޮށުނުތަ؟ ޔާ. ވަރަށް ގިނައިން. ހުންނާނެ ބައިވަރު ޓްވީޓް ވެސް ކޮށްފަ، ސްޓޭޓަސް ވެސް ލިޔެވިފަ. އަންކޮމްފްޓަބަލް ވެގެން. ފޮށުމަކީ ވަރަށް، ވަރަށް ހަޑި ކަމެއް އަސްލު. ދެން މީހަކު ފޮށޭ އިރު، it doesn't feel good. މީހަކު ފޮށޭ އިރު، it feels like you are just being viewed as something that's, you know, just a sexual being, but that's not true though. You are your own person, you have your own life, you have been through a lot of things. So that's not the only thing that makes you you. So ފޮށޭއިރު, you just feel this small 'cause you are being reduced to that. So it feels very uncomfortable. ވަރަށް ގިނައިން ރީސެންޓްލީ ވެސް ever since the curfew ގިނަ ފަހަރަށް ބޭރުގަ އުޅެންޏާ ގެޔަށް ހިނގާފަ ދާން ޖެހެނީ ވެސް. ދެން ބޭނުންވޭ އެކަނި ހިނގާލާފަ ދާން ވެސް. އެކަމް އެހާ ލަސްނުވަނީސް ދާން، އެހާ ލަސްނުވަނީސް ގެޔަށް ދާން I make it like an aim, like 9:30ގެ ކުރިން ގެޔަށް ދާން ވާނެ. And ގެޔަށް ދާއިރުވެސް I try to get like a male friend to accompany me because I just don't want to get like those kind of comments. ވަރަށް ގިނަ ފަހަރަށް މީހުން ކޮމެންޓް ވެސް ކުރާނެ، which are very like unnecessary. Like މިސާލަކަށް އިންޝާގެ އަތުގަ ހުރި ސްޕޮޓްސް. އެއީ ދެން އިންޝާ ޖެހިފަ ހުންނަ ބައްޔެއް، I can't control it. އެކަމް ދެން އެކަ ބޮލުގަ ވެސް ނެގި ދޯ މިކަހަލަ އެއްޗިސް. And އެއްފަހަރު I was walking and there were like a group of old men. އޭރު އަދި I wore a scarf because I couldn't hide ބޮލުގަ ނަގާފަ ހުރި އެއްޗިސް. So ދެން އެމީހުން އެކަ I can hear from ވަރަށް ދުރުން saying something like ކީއްކުރަން އަޅާ ސްކާފެއް ހެއްޔޭ؟ ދެން ހިތަށް ވެސް އެރި ގޮސް އެމީހުންނަށް ދައްކާލަން ބޮލުގަ ނަގާފަ ހުރި އެއްޗިސް ވެސް. ދެން އެކަމް I maintained myself. But yeah, the point is a lot of unnecessary comments ލިބޭ އަންހެން ކުދިންނަށް especially. I'm not saying ފިރިހެން ކުދިންނަކަށް ނުލިބޭ. I've seen ފިރިހެން ކުދިން who have been objectified like that on the road too. But އަންހެން ކުދިން are mainly the target though. So އެގޮތަށް very unnecessary comments ލިބޭ ވަރަށް ގިނަ ފަހަރަށް. And it's not just ފޮށުން. It's all types of unsolicited commentary about the way you look. So, yes. ވަކި ސްޓޭންޑަޑް އޮފް ބިއުޓީއަކަށް އަންހެނުން ފައްތަން ސޮސައިޓީއިން މަސައްކަތް ކުރާ ކަމަށް ގަބޫލު ކުރަންތަ؟ އަސްލު ޔެސް. When you look at the history of beauty standards for women, there are a lot of different trends that you see. So, އެ ދުވަސްކޮޅެއްގަ އެ ޓްރެންޑަށް އަނެއް އަންހެން ކުއްޖެއް، if they don't fit the trend of the way a person has to look, then that person, that girl, that woman is deemed to be like not attractive, which isn't good at all. Like the fact that these body types and body shapes actually become trends, that alone tells us that society does try to fit women into certain beauty standards. So, yeah, ގަބޫލް ކުރަން ސޮސައިޓީން ޕްރެޝަރ ކުރޭކަން women to look a certain type of way. That's all the questions I have. Then thank you, Ice TV, for inviting me. I really enjoyed answering these questions. So yeah, thank you and happy Women's Day to everyone. Bye. އަންހެނަކަށް ވުމުގެ ކުރިން ކޮންމެ މީހަކީ އިންސާނެއް، ހިއުމަން ބީން. އެހެންވީމަ ކޮންމެ އިންސާނަކަށް ވެސް ހައްގުވާ ރެސްޕެކްޓެއް އޮންނާނެ. އެއީ ކޮންމެ މަސައްކަތެއް ކުރާ ކޮންމެ މީހެއް ވިޔަސް ވެސް. އެހެންވީމަ ހަމައެކަނި އަންހެނުންގެ ދުވަހަކު ނޫން އަންހެނުން ސެލެބްރޭޓް ކުރަންވީކީ. އަންހެނުން ސެލެބްރޭޓް ކުރަންވީ ހަގީގަތުގަ ނަމްޒާ ދެކޭ ގޮތުގަ ހަމަ ކޮންމެ ދުވަހަކުވެސް އެ އިޙްތިރާމް ޑިޒާވް ވޭ ހަމަ ކޮންމެ މީހެއް. އައްސަލާމު ޢަލައިކުމް. މީ ނަމްޒާ. މިފަހަރު އައިސް ޓީވީން އަންހެނުންގެ ދުވަހަށް ޚާއްޞަކޮށްލައިގެން މި ގެނެސްދޭ ޝޯގެ ނަމްޒާވެސް ބައިވެރިވުމުގެ ފުރުސަތު މިއޮތީ ލިބިފަ. ދެން ތިބޭފުޅުންނަށް ނަމްޒާ އެނގިވަޑައިގަންނަވާނީ ޓީވީ ޕްރެޒެންޓަރެއްގެ ގޮތުގަ. އެކަމު ނަމްޒާގެ އަސްލު ޕްރޮފެޝަނަކީ ކިޔަވާދިނުން، ތައުލީމީ ދާއިރާ. މި ދެ ދާއިރާގަ ނަމްޒާ މަސައްކަތް ކުރާތާ މިހާރު ގާތްގަނޑަކަށް 21 އަހަރު، 19 އަހަރު، 20 އަހަރު ވެއްޖެ. ދެން މިއަދު އައިސް ޓީވީން ހަވާލުކޮށްލާފަ މިހިރަ ސުވާލުތަކާގެން ކުރިއަށް ދާނަން. މި ސުވާލުތަކުގަ ހުރީ ކޯއްޗެއް ކަމެއް އަދި ނަމްޒާއަކަށް ވެސް ނޭނގެ. ފުޓުބޯޅަ ބަލަންތަ؟ ބަލަން. ނަމްޒާގެ ފިރިމީހާ ވެސް ފުޓުބޯޅަ ބަލާނެ، ނަމްޒާ ދަރިފުޅު ވެސް ވަރަށް ފުޓުބޯޅަ ކުޅޭނެ. އެހެންވީމަ ފުޓުބޯޅަ ހަމަ ބަލަން. ދެން ނަމްޒާ އެންމެ ރީތީ އިޓަލީ ފުޓްބޯލް ޓީމް ކުޅޭނެ. ތީ ވަރަށް ތުއި މީހެކޭ ދުވަހަކުވެސް މީހަކު ބުނިތަ؟ އަސްލު ބުނި ހަމަ، އެންމެ ފުރަތަމަ މި ޕްރެޒެންޓިންއަށް ނުކުތް އިރު، ނަމްޒާ ގަބޫލު ކުރަން އޭރު ނަމްޒާ ގެންގުޅުނު ސްޓައިލާ މިހާރު ނަމްޒާ ވާހަކަ ދެއްކުމުގަ ގެންގުޅޭ ސްޓައިލާ ތަފާތުވާނެ. ދެން އޭރު އުމުރުން 18 އަހަރުގަ ނަމްޒާ އެންމެ ފުރަތަމަ ޓީވީ ޕްރެޒެންޓަރގެ ގޮތުގަ މި ޓޫރިޒަމް އަންލިމިޓެޑް ޕްރެޒެންޓް ކޮށްދިނީ. ދެން އޭރު ނަމްޒާ ހީވަނީ ވަރަށް ގިނަ ވައްތަރު ޖައްސާ ކަންނޭނގެ ނަމްޒާ އާއްމުކޮށް ވާހަކަ ދައްކާއިރު. މިހާރުވެސް ޖައްސާނެ ކަންނޭނގެ، ބަޓް ބަލަން މި ގްރޭސްފުލީ މި މެޗޫރިޓީއާ އެއްކޮށް މިހާރު ދެން ޝޯއެއް ހުށަހަޅާދެވޭތޯ. ހަމަ ތުއި މީހެކޭ މީހުން ބުނެފަ އެބަ ހުރި. ދެން ޓީވީ ކުރިމައްޗަށް އަރަންވާނީ މީހުންގެ ކްރިޓިސިޒަމް ބަލައިގަނެވޭ މީހެއްގެ ގޮތުގަ. އެހެންވީމަ އެވެސް ހަމަ ބަލައިގަންނަ. ދެން މިއޮތީ ރާއްޖޭގަ އަންހެނުންނަށް ބޭނުން ދާއިރާއަކުން ކުރިއަށް ދިއުމަށް ފުރުސަތެއް އެބައޮތްތަ؟ އަސްލު ފުރުސަތެއް އެބައޮތް. އެކަމަކު ނަމްޒާ ގަބޫލެއް ނުކުރަން ހަމަހަމަ ފުރުސަތުތަކެއް ކަމަކަށް އޮތީކީ. ފުރުސަތު ލިބުމަކީ އަދި ކޮންމެ ދާއިރާގަ އުޅުމަށް މީހުން އެންކަރޭޖް ކުރުމެއް ވެސް ނޫން. ހުރިހާ ގޮތަކަށް އީކުއަލިޓީ ރާއްޖޭގަ އަންހެނުންނަށް އޮތް ކަމަކަށް އަދިވެސް ނަމްޒާއަކަށް ގަބޫލެއް ނުކުރަން. ފުރުސަތެއް އެބައޮތް. އެކަމަ އެ ފުރުސަތު ލިބުމަށްފަހު ދެން ކަންތައް އެމީހަކާ ދޭތެރޭ ކުރެވޭ ގޮތް ހަމަހަމައެކޭ އަދިވެސް ހަމަ ބުނާ ހިތެއް ނުވޭ. ދެން ވެސް ސުވާލު. ރާއްޖޭގަ އައިކޯނިކް ފީމޭލް ފިގަރއެއް އެބަ ހުރިތަ؟ ވަރަށް ބައިވަރު އެބަ ތިބި. އަސްލު ހަމަ ގައުމު ފަޚުރުވެރިވާ ފަދަ މީހުން އެބަ ތިބި. ނަމްޒާ މަސައްކަތް ކުރަން ލިބުނު ޑޮކްޓަރ އައިޝަތު ޝިހާމާއެކު އެޑިއުކޭޝަން މިނިސްޓްރީގަ. She is a woman of substance. އެހެންވީމަ އެކަހަލަ މީހުން ގަދަރުކުރާ ތައުލީމީ ނަމޫނާ ކިތަންމެ އަންހެނުންނެއް އެބަ ތިއްބޭ ހަމަ ނަމްޒާ ބުނާ ހިތްވަނީ. އެހެންވީމަ ބައިވަރު މީހުން އެބަ ތިބި. ދެން އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރަން ޖެހޭތަ؟ ކޮންމެ ދުވަހަކީ އަންހެނުންގެ ދުވަހެއް ނަމްޒާ ގަބޫލު ކުރާ ގޮތުގަ. އެއީ މަންމައެއް ވިޔަސް، އެއީ ހައުސް ވައިފެއް ވިޔަސް، އެއީ ޕްރޮފެޝަނަލީ ކެރިއަރ ވުމަންއެއް ވިޔަސް، ނަމްޒާ ގަބޫލު ކުރާ ހިތްވަނީ ހަމަ ކޮންމެ ދުވަހަކީ ވެސް އެ އަންހެނުން ސެލެބްރޭޓް ކުރާ ދުވަހަކަށް ވާންޖެހޭ. ސެލެބްރޭޓް ކުރުމަކީ އަދި މަލެއް ދީފަ، ފުއްޕާހަން ބަހައްޓާ ސެލެބްރޭޓް ކުރުމެއް ވެސް ނޫން. ސެލެބްރޭޓް ކުރުމަކީ އެމީހުންގެ އަގު ވަޒަން ކުރުން. އެހެންވީމަ ގޭގަ އުޅޭއިރު ފިރިމީހާ އަނބިމީހާގެ އަގު ވަޒަން ކުރަންޏާ އެއޮތީ އަންހެނުންގެ ދުވަސް އަސްލު ހަގީގަތުގަ އޭގެ އަސްލު މާނައިގަ ފާހަގަ ކުރެވިފަ. އެކަމަކު އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރުމަކީ މުހިއްމު ކަމަކަށް ވަނީ މި ހުރިހާ ވާހަކައެއް ދައްކާ އަޑު މީހުންނަށް އިވުން. އެހެންވީމަ ހަމަ އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރުމަކީ މުހިއްމު ކަމެއް. ދެން އޮތް ސުވާލު. ނަމްޒާ ހީކުރީ އަސްލު ވަރަށް އުނދަގޫ ސުވާލުތަކެއް ކަމަށް ހުންނާނީ އިނގޭ. އެކަމަކު އެހާ އުނދަގުލެއް ނޫން. މަގުމަތިން ހިނގާފަ ދަނިކޮށް ދުވަހަކުވެސް މީހަކު ހެރެސްކޮށް އުނދަގޫ ކުރިތަ؟ ނަމްޒާ ހީވަނީ މީ ހަމަ އަނެއް މީހުން ދަންނަ މީހަކަށްވީމަ އެކަނި ވާ ކަމެއް ނޫން ކަންނޭނގެ. ކޮންމެ އަންހެން ކުއްޖަކަށްވެސް ދިމާވާ ކަމެއް ކަންނޭނގެ. މީހަކު އެއްޗެއް ބުނެ ނުލާ ހުރަސްކޮށްލާފަ ދިޔުން އެއީ ނޯމަލް ނޫން ކަމެއްހެން ނަމްޒާއަށް ހީވަނީ. މިހާރުވެސް ދެން މިހާރޭ ބުނީމަ ދެން މިހާރު ގިނައިން ނަމްޒާ މަގުމަތިން ފެންނާނީ ހަމަ އާމިރާ އެއްކޮށް. އެހެންވީމަ ދެން ފިރިމީހާ އެއްކޮށް ދާއިރު ވަރަށް މީހަކު އެއްޗެކޭ ނުބުނާނެ ދޯ. އެކަމަކު ކުރިން، އެންމެ ކުރިން ޓީވީއަށް ނުކުތްތާ ކައިރި، ޓީވީން ފެންނަން ފެށިތާ ކައިރި، ސްކްރީންތަކުން ފެންނަން ފެށިތާ ކައިރި ހަމަ ކޮންމެސް އެއްޗެއް ދެން މީހުން ބުނެލާނެ. އެއްޗެއް ބުނުން އޭގެ ޒާތުގައި އަސްލު މައްސަލައެއް ނޫން. މައްސަލަޔަކަށް ވަނީ އަނެއް މީހާ ބިލިޓްލް ކޮށްލާ ގޮތަށް، ލަދުގަންނަވާލާ ގޮތަށް، މަލާމަތް ކުރާ ގޮތަށް އެއްޗެހި ބުނީމަ. އަސްލު އެ މިއަދު އެކި ގޮތްގޮތަށް އެބަ ފެނޭ. މިއަދު އަދި ނަމްޒާއަށް ހީވަނީ އަސްލު ހަގީގަތުގަ މަގުމަތިން މިހެން ފެނުނީމަ އެ ދިމާ ކުރާ ކުރުމަށްވުރެ ސައިބަރ ބުލީންގެ ބައި މާ ބޮޑުހެން. އެކި އެކި ޑިސްގައިސްގަ ހަގީގީ ނަން ނޫން އެކި އެކި ނަންނަމުގަ ތިބެގެން ދެން ހަމަ މީހުންނާ ދިމާލަށް ކޮންމެ އެއްޗެއްސް ކިޔާފާނެ. އެއީ އަސްލު ކިތަންމެ ތައުލީމީ ބަޔަކަށް އަހަރުމެން ވިޔަސް ވެސް މި މުޖްތަމަޢުގަ މިހާރުވެސް ހުރި ކަންތައްތައް. އަންހެނުންގެ ދުވަހަކަށް، އަންހެނުންގެ ދުވަހު ވިސްނާލަން ޖެހޭނީ ކޮންކަހަލަ ކަންތައްތަކަކަށް؟ ނަމްޒާ ހީވަނީ އަންހެނުންގެ ދުވަހު ވެސް އަދި ކުރިން ބުނިހެން ކޮންމެ ދުވަހަކު ވެސް ވިސްނާލަންވީ ކަމަކީ ހަމަ ކޮންމެ އަންހެނަކީ ވެސް މީހެއްކަން. އަންހެނަކަށް ވުމުގެ ކުރިން ކޮންމެ މީހަކީ ވެސް އިންސާނެއް، ހިއުމަން ބީންއެއް. އެހެންވީމަ ކޮންމެ އިންސާނަކަށް ވެސް ހައްގުވާ ރެސްޕެކްޓެއް އޮންނާނެ. އެއީ ކޮންމެ މަސައްކަތެއް ކުރާ ކޮންމެ މީހެއް ވިޔަސް ވެސް. އެހެންވީމަ ހަމައެކަނި އަންހެނުންގެ ދުވަހަކު ނޫން އަންހެނުން ސެލެބްރޭޓް ކުރަންވީކީ. އަންހެނުން ސެލެބްރޭޓް ކުރަންވީ ހަގީގަތުގަ ނަމްޒާ ދެކޭ ގޮތުގަ ހަމަ ކޮންމެ ދުވަހަކު ވެސް އެ އިޙްތިރާމް ޑިޒާވް ވޭ ހަމަ ކޮންމެ މީހަކަށް ވެސް. ދެން ސުވާލުތައް ނިމުމަކާ ހިސާބަށް މިއޮން އަންނަނީ. ދެން އޮތީ އިތުރަށް ދެ ސުވާލު. އެހެންވީމަ އެންމެ ފަހަތުން ތިންވަނަ ސުވާލު. ރާއްޖޭގަ ސެކްސިސްޓުން އުޅޭ ކަމަށް ގަބޫލު ކުރަންތަ؟ އުޅޭ ދޯ. ރާއްޖޭގަ ވެސް ދެން ހިނގާ ލޭބަލް ނުކުރަމާ. މި އެކި ފިކުރުގެ މީހުން އުޅޭ ރާއްޖޭގަ. އަންހެނުންގެ ހައްގުތަކަށް ވަކާލާތު ކުރާ މީހުން އެބަ އުޅޭ. ހަމަ އެގޮތަށް މި ފިރިހެނުންނަށް ވީތީ އެ މީހުންގެ ވާހަކަ ދައްކާ މީހުން އެބަ އުޅޭ. ސެކްސިސްޓުންނަށް ވުރެން ބޮޑަށް ނަމްޒާ ބުނާ ހިތްވަނީ ތަފާތު ފިކުރުގެ ތަފާތު ޚިޔާލުގެ މީހުން ރާއްޖޭގަ އުޅޭ. ދެން އަނެއްކާވެސް ދެން ބުނަން އޮތް ވާހަކައަކީ ހިނގާށޭ އެ ހުރިހާ ވިއުސް އެންޑް އޮޕީނިއަންސް ރެސްޕެކްޓް ކުރާ ބަޔަކަށް އަހަރުމެން ވަމާ. މީހަކު ސެކްސިސްޓަކަށް ވެގެން، ފެމިނިސްޓަކަށް ވެގެން، އެއީ އަސްލު މައްސަލައެއް ނޫނޭ އޭގެ ޒާތުގަ. ބައުންޑަރީސްތަކެއް ހުރިއްޔާ ހަމަ ނަމްޒާއަށް ހީވަނީ we should all respect that ކަންނޭނގެ. ދެން ހިނގާ އަނެއްކާވެސް ދެން އޮތް ސުވާލަށް ދަމާ. މަސައްކަތް ކުރާ މަންމައިންނަށް ސޮސައިޓީން ގިލްޓް ކުރޭތަ؟ I have never felt that personally. ދެން އެކަމަކު އެކި މީހުންނަށް އެ ތަޖުރިބާ ތަފާތުވާނެ ކަންނޭނގެ. ނަމްޒާއަށް ހީވަނީ އަސްލު ތަންކޮޅެއް މިހާރު މި މުޖްތަމަޢަކީ ތަންކޮޅެއް ހޭލުންތެރި މުޖްތަމަޢެއްހެން. އާއިލާތަކުން ވެސް މި ހަމަ މަންމައަށް މަސައްކަތް ކުރަން ވެސް ބާރު ވެސް އަޅާ ކަންނޭނގެ. ބަޓް ދެން އަގެއިން އަންހެނަކު މަސައްކަތް ކުރަންޏާ އޭނައަށް ވަރަށް ބައިވަރު އޮބްސްޓަކަލް ހުންނާނެ. އޭނަގެ ބޭބީއެއް އޮތަސް ވެސް އޭނަ ހަމަ އޮފީހަށް ގޮސް އައިސް އަދި ކޮންމެ ތިން ގަޑިއަކުން ބޭބީއަށް ފީޑް ކުރަން އައިސް ވެސް ދެން އަނެއްކާ އޮފީހަށް ދިޔައިމަ ވެސް ހަމަ އެއްޗެހި ބުނާ މީހުން ބުނާނެ. ނަމްޒާ އަސްލު ބުނާ ހިތްވަނީ ކޮންމެހެން އަންހެނަކަށް ވީމައެއް ނޫން ކަންނޭނގެޔޭ މި ފިއްތުންތައް އަންނަނީކީ. އަންހެނަކަށް ވީމަ އެ ފިއްތުންތައް އިތުރުވޭ. އެކަމަކު މި މުޖްތަމަޢަކީ ނަމްޒާއަށް ހީވަނީ ހަމަ މީހުންނަށް ފާޑު ކިޔުމުގަ، މިއަދުވެސް ހަމަ އަހަރުމެން އަސްލު ވިސްނާލާފިޔާ ލަދުގަންނަން ޖެހޭ ހިސާބުގަ ފިކުރު ގެންގުޅޭ ބަޔަކު އަހަރުމެންގެ ތެރޭގަ އެބަ ތިއްބޭ ހަމަ ބުނާ ހިތްވޭ މިހާރުވެސް. އެކަމަކު ކަންތައްތައް އެބަ މަޑުމަޑުން ބަދަލުވޭ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ މި ދުވަސްތައް ވެސް އަދި އިތުރަށް ރަނގަޅުވާނެ ކަމަށް ހަމަ ގަބޫލު ކުރެވިދާނެ. އެއީ ދެން ކުރަން ވާނެ ގޮތަކީ ވެސް ދޯ. އެންމެ އިންސްޕަޔަރިން އަންހެނުންގެ ގޮތުގަ ފާހަގަ ކުރެވެނީ ކޮން ބައެއް؟ ނަމްޒާ އަސްލު ބުނާ ހިތްވާ ވާހަކައެއް އެބައޮތް. ނަމްޒާގެ ނަޒަރުގަ އިންސްޕަޔަރިން މީހަކަށް ވެވެނީކީއެއް މަޝްހޫރު މީހަކަށް ވެގެނެއް ނޫން. މަގްބޫލް މީހަކަށް ވެގެނެއް ވެސް ނޫން. މީހުން ދަންނަ މީހަކަށް ވެގެނެއް ވެސް ނޫން. މާ ބައިވަރު އެވޯޑްތަކެއް ލިބިގެނެއް ވެސް ނޫން. މާ ބޮޑު ކެރިއަރެއް އެ މީހާގެ އޮވެގެނެއް ވެސް ނޫން. ނަމްޒާގެ ނަޒަރުގަ އިންސްޕަޔަރިން މީހަކަށް މީހާ ވަނީ މީހުން ގަދަރު ކުރާ މީހަކަށް ތިމާޔަށް ވެވުނީމަ. އެހެން މީހުންނަށް އިޙްތިރާމް ކުރާ މީހަކަށް ވެވުނީމަ. ގޭގަ ފުލް ޓައިމް މަންމައެއްގެ ގޮތުގަ ހުރެގެން ދަރިން ރަނގަޅު ގޮތުގަ ބޮޑުކުރާ މަންމައިންނަކީ they are inspiring women ނަމްޒާގެ ނަޒަރުގަ. ނަމްޒާގެ މަންމަޔަކީ ވަރަށް އިންސްޕަޔަރިން މީހެއް. ހަމަ ނަމްޒާގެ ކޮއްކޮ ބޭބެ ބޮޑުކުރީ ހަމަ ކިޔަވާދެމުން. ޝީ އިޒް އަ ކިޔަވާދޭ މީހެއް މަންމަޔަކީ މިހާރުވެސް. އެކަމަކު ގޭގެ ހުރިހާ ކަމެއް ބެލެންސް ކުރަމުން، ދަރިންގެ ހުރިހާ ކަމެއް ބަރާބަރަށް ކުރަމުން، ފިރިމީހާޔަށް ހަމަ ޝަކުވާ ކޮށްލާނެ އެންމެ ފުރުސަތެއް ވެސް ނުދޭ. އެއީ ދޯ އިންސްޕަޔަރިން މީހުންނަކީ. އިންސްޕަޔަރިން ކޮންމެ މީހަކީ ބޮޑު އެވޯޑެއް ހިފައިގެން ޝޯއެއްގަ ފައިބަން ޖެހޭ މީހެއް ކަމަކަށް ނަމްޒާ ގަބޫލެއް ނުކުރަން. އެހެން މި މުޖްތަމަޢުގަ އަބުރުވެރިކަމާއެކު ދިރިއުޅޭ ކޮންމެ އަންހެނަކީ ވެސް އިންސްޕަޔަރިން މީހެއް. ކުރާ މަސައްކަތަކުން އެމީހާގެ އަގު އެންމެ ތަންކޮޅެއް ކުޑައެއް ނުވޭ ނަމްޒާގެ ނަޒަރުގަ. އެހެންމަ އަންހެނުންގެ ދުވަހެއް ފާހަގަ ކުރާއިރު ދެން ޝޯ ނިންމާލަމުން ނަމްޒާ ބުނާ ހިތްވަނީ ހިނގާށޭ އަގު ވަޒަން ކުރަމާ. މަގުމަތީގަ ކުނިކަހަން ހުންނަ އަންހެން މީހާއިން ފެށިގެން ގޮސް މަޖިލީހުގަ އިށީނދެގެން ތިބެ ރާއްޖެ ރިޕްރެޒެންޓް ކުރާ އަންހެން އެމްޕީޒުން ފެށިގެން ގޭގަ ދަރިފުޅު ބަލަން ހުންނަ މީހާޔަކީ ވެސް ހަމަ ވަރަށް އަގު ވަޒަން ކުރަން ޖެހޭނެ މީހެކޭ. ދެން ނަމްޒާ ވަރަށް އެންޖޯއި ކޮށްފި މި ސުވާލުތަކުގެ ޖަވާބު ދޭން. ނަމްޒާ އުއްމީދު ކުރަން ނަމްޒާ މިދެއްކި ވާހަކައިން ނަމްޒާޔާ އެކުގަ މިވަގުތު ޝޯ ބަލަން ތިބި ހުރިހާ މީހުންނަށް ވެސް ކަމުދާ ވާހަކަތަކެއް ނަމްޒާ ދެއްކުނު ކަމަށް. ދެން ތީގެން ކޮންމެ އަންހެނަކަށް ވެސް ހަމަ އުފާވެރި މާދަމައަކަށް ނަމްޒާ އެދެން. އަދި އައިސް ޓީވީ މިދިން ފުރުސަތަށް އައިސް ޓީވީއަށް ވެސް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. Happy Women's Day.